세계에서 가장 강한 육상동물은 무엇일까? 5위부터 1위까지 알아보자. 5위는 사자야. 수컷 사자는 갈기가 있고 암컷 사자는 갈기가 없지. 4위는 호랑이야. 호랑이는 검은색 줄무늬에 하얀색을 가지고 있지. 3위는 하마야. 하마는 뚱뚱한 외모의 거대한 어금니를 가지고 있어. 하마는 워낙 거대해서 악어도 건드리기 어렵지. 2위는 코뿔소야. 코뿔소는 두 개의 뿔을 가지고 있고 지방이 많아. 1위는 코끼리야. 코끼리는 육상동물 중에서 가장 거대하고 상아가 있어.